안녕하세요. 파이프 행거 만드는 노가다 철수입니다. 저는 매일 퇴근 후 빠른 전달을 위해 고객님께 직접 전달을 하는 편이에요. 애기 엄마, 애기와 함께 드라이브 삼아 물건을 전달하러 자주 같이 다니곤 합니다. 오늘은 양면 행거를 주문해주신 고객님께 직접 전달을 하러 용두동에 방문했습니다. 오늘의 행거 모델은 이거. 저희는 빠른 생산과 빠른 전달을 잘하는 회사로 소문났죠. 이번 제품은 조립을 완성한 후 트럭에 싣고 바로 전달해드렸어요. 계획하지 않고 보이는 식당에 가는 것을 좋아하는 우리 가족은 근처에 우일무이라는 식당이 보여서 서치 후 바로 들어가 봤습니다. 이러한 메뉴를 팔고요. 이렇게 이런 막걸리도 팔고요. 와, 진짜 맛있네요. 추천합니다. 용두동에 있는 우일무이. 다음에 또 맛집 갔다가 맛집 갔다가 있구나. 다음에 또 배송 갔다가 맛집 발견하면 공유해드릴게요. 안녕.